다이소 뭐 살지 고민이 된다면 비강악장 코밴드. 다이소에 코밴드를 팔고 있어서 바로 구매했습니다. 비현민으로서 무조건 구매. 의료벽이 표시되어 있는 상품이고요. 열매잎 들어있습니다. 깔끔한 밴드 포장이고요. 모양은 이렇게 생겼습니다. 일단 뜯어볼게요. 일반 밴드와 비슷하고 흐물거리지 않아요. 접착력이 정말 강하고 코 부분에 맞춰 휘어집니다. 정확한 부분에 부착해야 효과가 있다는데 이게 은근 어렵더라고요. 한번 느낌으로 맞춰주고 여러 번의 도전 끝에 성공. 저는 일주일 정도 사용해봤는데요. 잘 붙이면 효과가 있어요. 코에 붙이니까 시원해지더라고요. 코골이는 잘 모르겠어요. 저는 쟁이로 갑니다.